자, 오늘의 캠핑 존. 따다다단단. 전방에는 바다가 보이고요. 바로 뒤에는 휴식을 취할 수 있는 정자와 화장실도 가까운 거리에 있습니다. 화장실 보이시나요? 저쪽에 살짝 여기 기울어졌는데 크게 불편하진 않을 것 같고, 오늘 연휴라서 양옆으로 텐트가 쫙 있고 딱 여기 한 자리 남아있었던 자리를 찾았습니다. 여기 되게 좋아요. 노가리 해변인데 여기가 사람도 그렇게 막 북적거리지 않고 적당히 기분 좋은 아이들 소음이 있고 아주 좋아요. 자, 다 됐습니다. 밥 했고요. 고기도 다 구워졌고요. 목살, 그 다음에 상추, 고추장, 소주, 깔라만시 준비됐습니다. 자, 밥 먹을 준비 됐나요? 네, 그렇습니다. 자, 밥 먹겠습니다. 저희는 고기 엄청 큽니다. 육즙이 뚝뚝뚝 떨어져요. 됐어? 진짜 맛있어요. 밖에서 먹는 고기가 진짜 맛있는 거. 진짜 맛있어. 그리고 이거를 먹기 위해 엄청 오래 기다렸잖아. 네. 지금 1시간 넘게 있잖아. 그러면서 계속 배가 고파졌기 때문에 진짜 맛있는 거. 언덕 넘었지, 텐트 쳤지, 맛없을 수가 없지. 너 음료수 어디 갔어? 자, 오늘 함께 라이딩도 하고 여행 같이 해줘서 고맙고 재밌었어. 저도 재밌었어요. 자, 감사합니다. 짠. 형의 첫 구독자 중에 첫 여행자다. 같이 하는. 너 원래 뭐 음식 좋아하는 거 있어? 저요? 그냥 다 좋아해요. 다 먹는 건 다 좋아? 네. 확실히 음식은 혼자 먹는 것보다 같이 먹는 게 맛있지. 여행도 그렇죠. 그렇지. 수출 얻었습니다. 손 따먹을게요. 도끼는 필요 없는 것 같아요, 여기. 오늘 잘 피우는 방법을 얘기해줄게. 네. 이렇게 싸우면 절대 잘 안 피워. 알아요, 새로 아니, 삼각형으로. 알면 뭐해. 일단 여기다 잠그는 이런 거 있죠, 이런 거 최대한 많이 넣었다. 활활 타오르는 걸 찍어야 불타오르네. 불타오르네. 굿모닝, 굿모닝.
좋은 아침입니다. 어제 한 40km 정도 탔는데 딱히 평소보다 뭐 다리가 더 아프거나 그런 건 없네요. 그래도 관리를 해주는 게 좋겠죠. 마사지 좀 해준 다음에 아침을 먹으면 될 것 같아요. 어제 원래 계획대로라면 밥을 남겨서 아침에 반찬들하고 먹었어야 되는데 밥을 어제 다 먹어버렸죠. 아주 개눈 감추듯 홀딱 다 먹었기 때문에 그냥 아침은 라면으로 때우겠습니다. 엄마야. 무슨 약인 줄 알고 약처럼 먹어. 네, 출발 준비를 마쳤습니다. 자, 깨끗하게 머문 자리는 깨끗하게 마치 오지 않은 것처럼 깨끗하게 정리를 해주시고 출발하겠습니다.